สวัสดีจ้า สวัสดีจ้า ทุกๆ คน ทักทายจากรัฐแอริโซนา สหรัฐอเมริกาจ้า มื้อคืนนี้นอนแบบฝันจ้ะทุกคน ฝันฮอดแม่เนาะ ก็เอาเว้าซื่อๆ ซะ ก็ฝันเกือบทุกคืนล่ะ ฝันเห็นแม่เนาะจ้าทุกคน ก็คนอยู่ก็สู้ต่อไปเนาะ มาเข้าเรื่องเข้าราวของเฮาเนาะทุกคน ข้อยกับสามีนี่เจอกันตอนปี 2016 เนาะทุกคน ก็คือแบบก่อนหน้านี้ก็คุยกันจ้ะ คุยกันผ่านไลน์เกือบๆ ทุกมื้อล่ะ ทุกวันเลยแหละทุกคน เช้าเย็น คือแบบเวลามันบ่อันคือกันเนาะ ทั้งพุ้นเช้าทั้งพี้ค่ำ ก็คือแบบเฮาสามารถคุยกันได้เกือบเบิดมื้อเบิดคืนซี้นะทุกคน นึกออกบ่ เออ นั่นล่ะ เพิ่นนั่นบอกข้อยว่าเพิ่นสิไปไทยเด้ทุกคน แต่ว่าตอนนั้นข้อยเองก็บ่ทันได้เชื่อ แล้วก็บ่ทันได้มั่นใจดอกจ้าว่าเพิ่นนั่นสิไปไทย สิมาไทยอีหลีหรือเปล่าจั่งซี้นะ ก็ย้านถูกตั๋ว เอาเว้าง่ายๆ เนาะ ย้านถูกตั๋วหั้นนะ ย้านถูกเพิ่นต้ม ก็เลยบ่กล้าเชื่อปานใด เพิ่นบอกว่าสิมาเนาะ หลังจากที่คุยกันมาจั่งซี้นะ เพิ่นว่าเพิ่นสิมาไทยเนาะ ข้อยก็ ในมื้อนั้นข้อยก็ไปทำงานตามปกติแหละจ้ะทุกคน ก็คือเฮ็ดงาน 9 โมงเลิก 4 ทุ่มเนาะ ก็ทำงานปกติเหมือนเดิมเนาะ ไปขายเกิบ บัดนี้เพิ่นนั่นมาฮอดไทยเนาะ เพิ่นมาฮอดไทยประมาณ 4-5 ทุ่มนี่มั้งทุกคน ช่วงนั้นข้อยก็กำลังสิเลิกงานพอดี เพิ่นมาฮอดแล้วเพิ่นส่งรูปมาให้ข้อยเบิ่งนะทุกคนว่า นี่ฉันมาฮอดกรุงเทพฯ อีกแล้ว ข้อยก็ยังบ่มั่นใจอีกเด้ทุกคนว่า เพิ่นเนี่ยอยู่กรุงเทพฯ อีหลีบ่ ก็เลยแบบเอาวิดีโอคอลหาจั่งซี้นะ ถึงได้มั่นใจจั่งซี้นะว่าเพิ่นอยู่กรุงเทพฯ แล้วจั่งซี้นะทุกคน ซึ่งก่อนที่เพิ่นมานั่น เพิ่นก็บอกข้อยอยู่เด้ว่า ฉันนั่นสิพาเธอน่ะไปเที่ยวภูเก็ต ว่าซั้น เธอนั่นเก็บเสื้อผ้ามาเด้อ เพิ่นว่า ข้อยเลิกงาน 4 ทุ่มเนาะ กว่าสิฮอดบ้านก็ 4 ทุ่มครึ่ง 4 ทุ่ม 40 ประมาณนี้นะทุกคน ขึ้นรถขึ้นลาเนาะ เออ ข้อยก็ไป ข้อยก็ฟ้าวเก็บกระเป๋าเลยทุกคน เก็บยัด เก็บยัด น้ำก็บ่ได้อาบดอกทุกคน น้ำเนิมบ่ได้อาบดอกทุกคน บ่ได้เฮ็ดหยังเลย คือแบบฟ้าวจั่งซี้นะ เพราะมื้ออื่นเช้าก็คือแบบเพิ่นก็สิพาบินไปภูเก็ตจั่งซี้นะ ข้อยก็ฟ้าวบัดนี้ เก็บ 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 เก็บจั่งซี้นะ บัดนี้เพิ่นบอกข้อยว่าเพิ่นนั่นอยู่สุขุมวิทซอย 16 เด้อ ว่าซั้น ข้อยก็นั่งแท็กซี่ไปเด้ทุกคน นั่งแท็กซี่จากพระราม 2 น่ะ ไปสุขุมวิทซอย 16 ข้อยก็ถามเพิ่นว่า เธออยู่โรงแรมใดจั่งซี้นะ ก็บ่มั่นใจอีกเด้ทุกคน นึกออกบ่ บ่มั่นใจอีกเด้ว่ามันแม่นอีหลีบ่น้อ เพิ่นพัก เพิ่นมาอีหลีบ่ เพิ่นอยู่โรงแรมนี้อีหลีบ่ เออ ข้อยก็ถามโรงแรมนะ เพิ่นก็บอกว่าโรงแรมนี้ ข้อยไปฮอดโรงแรม ข้อยบ่เห็นเพิ่นเด้ทุกคน ข้อยบ่เห็นเพิ่นเนี่ย ข้อยก็สะพายกระเป๋าเป้เนาะทุกคน สะพายกระเป๋าเป้ ข้อยก็บ่เห็นเพิ่น ข้อยก็โทรนำ บัดนี้ ข้อยถูกตั๋วแท้ๆ ละ แม่นมาถ่ายรูปหลอกโรงแรม มาตั๋วข้อยแท้ๆ ละ ข้อยว่าจั่งซี้นะ นึกในใจ เพราะว่าก็ไปยืนถ่าประมาณสัก 10 นาทีเนาะทุกคน ข้อยก็ เอ้ย ใจบ่ดีแล้วเด้ตอนนั้นนะ ใจเริ่มบ่ดีแล้วจั่งซี้ ไปยืนรอเนาะ บัดนี้พอคราวหนึ่งอะทุกคน เพิ่นนั่งตุ๊กๆ มาเนาะ ตุ๊กๆ ข้อยเห็นว่า โอ้ย แม่นอยู่บ่นี่ เพิ่นก็ลงรถมา เพิ่นก็แล่นมา แล่นมากอดข้อยจั่งซี้นะ เพิ่นสูงแฮงทุกคน ข้อยเจอแรกๆ เพิ่นสูงแฮง สูง บัดนี้เพิ่นถามข้อยว่า เธอกินข้าวแล้วบ่ จั่งซี้นะ ซึ่งช่วงนั้นก็ 5 ทุ่มกว่าๆ แล้วอะทุกคน นึกออกบ่ บัดนี้ข้อยก็เลยว่า ยัง ยัง ฉันบ่ทันได้กินหยัง ฉันหิว ข้อยว่าจั่งซี้ เธอกินหรือยัง เพิ่นว่าเพิ่นกินเรียบร้อยแล้ว บัดนี้เพิ่นก็เลยบอกว่า เดี๋ยวเพิ่นน่ะสิพาข้อยไปกิน ข้อยนั่นก็ย่างหาบัดนี้นะทุกคน ซึ่งเอากระเป๋าไปเก็บก่อนจ้ะทุกคน เอากระเป๋าเอากระป๋อกไปเก็บก่อน บัดนี้ก็ลงมาเนาะ ก็ย่างไปหา ครั้งแรกที่เจอสามีก็คือ ข้อยพาเพิ่นไปกินร้านอาหารตามสั่งเนาะทุกคน ซึ่งเพิ่นบ่ได้กินดอก ข้อยนั่นกินผู้เดียว เพิ่นว่าเพิ่นกินเรียบร้อยแล้วเนาะ ข้อยก็ไปนั่งสั่งอันผัดกะเพรา ผัดกะเพราหมู แล้วก็ผัดผักสองอย่าง แล้วก็ข้าวจานหนึ่งซี้นะ ข้อยก็กิน มันก็แซ่บนะทุกคน นึกออกบ่ เพราะว่าเฮาเนี่ยเคยกินอาหารสตรีทฟู้ด อาหารข้างทางแบบนี้มาตั้งแต่ใดแต่ไรแล้วจั่งซี้นะ ก็คือกินมาตลอดตั้งแต่มาเฮ็ดงานอยู่กรุงเทพฯ หรือว่าอยู่อุบลเองก็แล้วแต่ ก็คือกินมาตลอดจั่งซี้นะทุกคน แต่ว่าผัวข้อยนั่นบ่แม่น ผัวข้อยเพิ่นบอกว่าสกปรกทุกคน เพิ่นเว้าตรงแฮงว่าสกปรก เพิ่นว่าจั่งซี้ เธอกินเข้าไปได้จั่งใดจั่งซี้นะ มันสกปรก ก็คือแบบเข้าใจอยู่เนาะว่าบางร้านสตรีทฟู้ดลางเทื่อมันก็เฮ็ดบ่สะอาด บางร้านก็สะอาด เฮาก็เลือกเอาเนาะจั่งซี้นะทุกคน แต่ว่าด้วยความที่สามีข้อยเนี่ยเพิ่นบ่เคยกินพวกอาหารสตรีทฟู้ด อาหารข้างทางอิหยังมาก่อนซี้นะ เพิ่นก็สิไปเข้าแต่ร้านอาหารซี้นะทุกคน นึกออกบ่ เพิ่นบ่เคยกินคือจั่งเฮาจั่งซี้นะ เพิ่นก็เลยว่า อัน เพิ่นก็คือข้อยกินไปนำ เพิ่นก็สังเกตเบิ่งหั้นนะทุกคน นึกออกบ่ สังเกตร้าน สังเกตเพิ่นเฮ็ดจั่งซี้นะ เพิ่นก็บอกว่า สกปรก เธอกินไปได้จั่งใดจั่งซี้นะ ข้อยก็ว่า ข้อยก็กินมาตั้งแต่ใดแต่ไรแล้วจั่งซี้นะ เธอบ่ย้านท้องเสียบ่จั่งซี้นะ ผัวข้อยน่ะ เพิ่นนั่นบอกข้อยว่าสกปรก เธอบ่ย้านท้องเสียบ่ ข้อยว่า ประมาณเนี้ยจั่งซี้นะทุกคน เพิ่นก็แนมเบิ่งเบิดล่ะทุกคน พวกหม่องร้านที่เพิ่นตั้ง พวกเพิ่นเฮ็ด พวกข้าวของที่เพิ่นใช้จั่งซี้นะ เพิ่นว่า เอ้ย จักมือล้างบ่ล้างจั่งซี้นะ จับนั่นจับนี่จั่งซี้นะทุกคน นึกออกบ่ ของฝรั่งเพิ่นก็สิขี้เดียดจั่งซี้นะ เว้าง่ายๆ เนาะ เพิ่นขี้เดียดจั่งซี้ เพิ่นบ่เคยเห็นจั่งซี้ เพิ่นเคยกินแต่ร้านอาหาร เฮาก็บ่ได้เห็นคนเฮ็ดเนาะ ก็คือแค่มีอาหารยกมาเสิร์ฟ เฮาก็บ่ได้เห็นดอกหลังคอกหลังครัวเขาเป็นจั่งใด แต่ว่าร้านอาหารตามสั่งเนี่ย เพิ่นก็เห็นเบิดทุกอย่างจั่งซี้นะ ว่าเฮ็ดอิหยังแหน่ เพิ่นก็เลยบอกว่า สกปรก ข้อยก็เข้าใจอยู่เด้ทุกคน ข้อยก็เข้าใจเพิ่นอยู่ เพราะว่าเพิ่นก็ค่อนข้างที่จะแบบว่า เฮ็ดงานเกี่ยวกับโภชนาการอาหารจั่งซี้นะ เพิ่นก็เห็นข้อยกินล่ะ เพิ่นก็ว่า เธอน่ะท้องเสียแท้ๆ ล่ะ เพิ่นว่าจั่งซี้นะ บอกข้อย เธอท้องเสียแท้ๆ ก็คือ ทุกคนคิดออกบ่ว่ามัน 4-5 ทุ่มแล้วจั่งซี้ สิไปหาร้านอาหารอยู่ไส เขาสิเปิดแม่นบ่ทุกคน ก็มีแต่ตามสั่งนี่ล่ะ ที่เขายังเปิดอยู่ เปิดเดิกจั่งซี้ นึกออกบ่ ก็ต้องกินแม่นบ่จ้าทุกคน ว่าเฮาหิวเนาะ ก็เฮาบ่มีทางเลือกจั่งซี้นะ เข้าใจอยู่เพิ่นว่า อาหารที่เฮากินมันบ่สะอาด มันสกปรก ก็สิให้เฮ็ดจั่งใดจั่งซี้นะ นึกออกบ่จ้า ก็ข้อยเข้าใจอยู่ เพราะว่าเขาบ่เคยแบบ บ่เคยไปนั่งกินคือจั่งเฮาจั่งซี้ เฮาก็กินเป็นประจำ เฮาก็บ่ได้เป็นหยังจั่งซี้นะ ก็มีสะอาดแหน่ สกปรกแหน่ มันก็เป็นธรรมดาแม่นบ่จ้าทุกคน ก็เลือกเอาละกันว่าสิกินร้านใดหม่องใดจั่งซี้เนาะทุกคน นึกออกบ่จ้า นั่นล่ะ เป็นครั้งแรกที่เจอกันแล้ว ข้อยพาไปกินร้านอาหารแล้ว สามีบอกว่าสกปรก ซึ่งข้อยก็กินนะทุกคน นึกออกบ่ ก็ฟังเพิ่นแหน่ กินไปนำ ฟังเพิ่นนำ กินไปนำซี้นะทุกคน ด้วยความที่หิวเนาะ เลิกงานมาใหม่ๆ 4-5 ทุ่มเนาะ มันก็หิว เพราะว่าข้อยเลิกงานมาจั่งซี้ ข้อยก็ต้องกินข้าวอยู่แล้ว ก่อนสิอาบน้ำนอนเนาะ อันนี้ไปหาเพิ่นติล่ะ เพิ่นก็สิไปเห็นสภาพอาหารที่เฮากิน สภาพ ร้านที่เพิ่นจัดพวกเนาะทุกคน ข้อยก็เข้าใจอยู่ ถ้วยกระโปะอิหยังต่างๆ กะละหมอกกะละมังซี้นะทุกคน นึกออกบ่ เพิ่นก็แนมเบิดล่ะทุกคน นั่นล่ะ เพิ่นก็เลยบอกว่าสกปรกจั่งซี้นะ เฮาก็บ่อยากเถียงเพิ่นเนาะ ก็บอกว่า ฉันก็กินแบบนี้ล่ะ ฉันก็บ่ตายเด้ ข้อยว่าจั่งซี้ ก็กินมาตั้งแต่ใดแต่ไรแล้ว มันกินได้อยู่ มันบ่ได้ท้องเสียดอก ข้อยว่าจั่งซี้นะ มันเฮ็ดใหม่ๆ มันเฮ็ดฮ้อนๆ จั่งซี้ บ่พอสิเฮ็ดให้ท้องเสีย บ่พอสิเฮ็ดให้ปวดท้องดอก ข้อยว่าจั่งซี้นะ นั่นล่ะ บัดนี้ข้อยก็กินเสร็จสรรพเรียบร้อยจั่งซี้ เพิ่นก็เก็บเงินเนาะทุกคน เพิ่นก็ย่างมาเก็บเงินเนาะ ข้อยบ่ได้จ่ายเด้อจ้ะทุกคน สามีเป็นคนจ่ายเนาะ เกือบ 200 นี่ล่ะมั้งทุกคน ประมาณน่ะ ให้ทิปให้เติบไปนำ ขนาดว่าบอกว่าอาหารบ่สะอาดสกปรกเด้ ก็ยังให้ทิปเพิ่นไปนำ เพราะว่าเพิ่นมาเสิร์ฟ เพิ่นมาเฮ็ดโน่นนี่นั่นจั่งซี้นะ เพิ่นก็เลยให้ทิปไปนำจั่งซี้ ก็หลังจากนั้นนะ ข้อยก็บ่เคยแบบไปกินอาหารตามสั่งดอก ถ้าไปเที่ยวนำเพิ่นหรือว่าไปนั่นไปนี่จั่งซี้นะ บ่ไปนั่งกินตามสั่งเลย ก็คือเพิ่นก็สิพาเข้าร้านอาหารอย่างเดียวจั่งซี้นะ เพิ่นก็ย้านเนาะทุกคน ย้านแบบท้องเสีย ย้านปวดท้องจั่งซี้นะ ในความหมายเพิ่นน่ะ ที่เพิ่นบอกข้อยว่าสกปรกน่ะ มันก็แม่นความลาวเคิ่งหนึ่ง บ่แม่นเคิ่งหนึ่งซี้นะทุกคน นึกออกบ่ เฮาก็กินแบบนี้มาตลอดอยู่แล้ว ก็บ่เป็นหยังซี้นะ แต่ว่าเพิ่นนั่นก็อย่างที่บอกล่ะ เพิ่นก็บ่ได้มาแบบกินสตอกสตรีทฟู้ดคือจั่งเฮาซี้นะ ก็เลยสิมีอคติแหน่จักหน่อย แต่ว่าเพิ่นก็จ่ายเงินให้เด้ บ่แม่นว่าเพิ่นบ่จ่าย เจอกันเทื่อแรก เพิ่นก็จ่ายเงินให้ นั่นล่ะ ตื่นเช้ามาบัดนี้ก็ เพิ่นก็พาไปเที่ยวภูเก็ตจ้ะทุกคน ไปอยู่ภูเก็ตอาทิตย์หนึ่งเนาะ ช่วงที่แบบเดทกันใหม่ๆ จั่งซี้นะทุกคน นั่นล่ะ ก็ประมาณนี้เนาะ เอาเป็นว่าคลิปนี้ก็ฝากไว้เพียงเท่านี้ ขอให้ทุกคนดูแลสุขภาพกาย สุขภาพใจเนาะ โชคๆ หมานๆ ร่ำรวยกันทุกผู้ทุกคนเนาะจ้า คลิปนี้ข้อยลาไปแล้ว บ๊ายบายจ้า